자, 오늘은 세차장 압축기 장비에다가 지게차에서 이제 내리지 않고 리모컨으로 압축기를 닫을 수 있게끔 오늘은 작업을 해드렸습니다. 세차장입니다. 자동차 세차장. 지금 이렇게 해서 설치한 모습이고, 지금 이렇게 압축기가 있습니다. 이렇게 압축기가 있는데, 이제 이런 지게차를 타시고 이제 운전을 하시고 차에 내리셔서 저 분전함에서 이제 스위치를 눌러야 되는데, 그게 이제 귀찮으시니까 설치 의뢰를 해주셨습니다. 그래서 지게차에서 지금 내리지 않고 그냥 리모컨을 잠김 버튼 한 번만 누르면 내려가고 올라가고 합니다. 리모컨에서 자, 잠김. 지금 잠김 버튼 한 번 눌렀더니 지금 내려가는 겁니다. 그리고 압축이 어느 정도 압력으로 되면, 압축이 되고 나서 다시 올라가 됩니다. 그리고 리모컨 잠김 버튼을 한번 누르면 다시 압축기가 내려오는 겁니다. 그래서 이제 지게차에서 내리시지 않고 그냥 사용할 수 있습니다.